దేవుని కృప విస్తరిస్తూ ఉన్న ఈ శ్రేష్టమైన సమయంలో ప్రభు తట్టు తిరిగి మన తరపున, మన ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు తెలియచేద్దాం. మన సారా మన ప్రాణప్రియుడైన యేసయ్యను స్తుతిస్తూ ఉన్నప్పుడు, ఆరాధిస్తూ ఉన్నప్పుడు ఆయన కృప విస్తరించే శ్రేష్టమైన సమయం ఇది. ప్రతి కలవరాలు కొట్టివేయబడినట్లుగా, ఎవరి ఎదుట ఏ కలవరాలు ఉన్నా, ఏ కట్ల చేత ఎందరు ఏడవబడుతూ ఉన్నా, ఏ కన్నీటి పరిస్థితి, ఏ శాపమే తలల మీద ఉన్నా, విడుదల లేని ఇది ఏ స్థితి అయినా సరే, సర్వశక్తిమంతుడైన దేవునిని మనము మనసారా స్తుతిస్తూ ఉన్నప్పుడు ఆ స్థితిగతులన్నీ మార్చే దేవుడండి నేను ప్రకటిస్తూ ఉన్న నజరేయుడైన యేసు. ఈ శుభ సమయంలో ఈ నూతన దినాన్ని స్తుతులతో ప్రారంభించుకుందాం. మన తరపున, మన ప్రాణప్రియులందరి తరపున నిండు మనసుతో స్తుతి స్తోత్రమని ఈ స్తుతులతో ఏకీభవించండి. దైవమా, నిత్యము నిరంతరము వేలాది దూతలు మిమ్మల్ని స్తుతిస్తూ ఆరాధిస్తూ ఉండగా, అంతటి స్తుతి కీర్తనల మధ్య నివసించే దేవదేవుడవు, అంతటి ఘనుడవైన నిన్ను స్తుతించే కృపకు మమ్మలను అర్హులనుగా చేసి ఈ ఉదయకాలం మా నోట మీ స్తుతిని ఉంచినందుకు ఇవే మా నిండు వందనాలు, స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన మన కుటుంబములు, యజమానులు, గర్భఫలమైన బిడ్డలు, తల్లిదండ్రులను బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుతాం. స్తోత్రం, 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 స్తోత్రం. మన ఇరుగు పొరుగు వారిని బట్టి, మన గ్రామములో పరిసర ప్రాంతాలలో నివసించుచు ఉన్న ప్రతి ఒక్క కుటుంబమును బట్టి దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుతాం. స్తోత్రం, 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 స్తోత్రం. మన రక్త సంబంధులు, బంధువులు, స్నేహితులు, శ్రేయోభిలాషులు దూరాన సమీపాన ఎక్కడెక్కడ ఉన్నా ప్రతి వాని తరపున దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. మన సంఘ సహవాసములో అంటుకట్టబడిన ప్రతి ఒక్క కుటుంబమును బట్టి హృదయపూర్వకముగా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. ప్రతి ఒక్క వాలంటీర్ని బట్టి దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. దేవుని రాజ్య సువార్తలో తమను తాము ప్రతిష్ఠించుకుని ఈ మహిమ కలిగిన పరిచర్యలలో కొనసాగుచూ ఉన్న దైవ సేవకులు, వారి కుటుంబాలు, వారి పరిచర్యలన్నిటిని బట్టి మనసారా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. ప్రతి ఒక్క డిపార్ట్మెంట్ తరపు నుంచి ఆయా టీములందరి తరపున దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. గ్రామస్థాయి, పట్టణము, జిల్లా, రాష్ట్రము, దేశ స్థాయి వరకు ఉన్న ప్రతి ఒక్క నాయకులు, అధికారులు, పరిపాలకులు దేవుడు వారికి అనుగ్రహిస్తున్న సమయోచితమైన జ్ఞానము, కాపుదలను బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన వస్తువులు, వాహనములు, నివాస యోగ్యమైన గృహములు, సమస్త ఈవులను బట్టి మనసారా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం, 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 స్తోత్రం. స్తోత్రము తండ్రి, పరిశుద్ధుడా, జీవాధిపతి, ఘనమైన మీ నామానికి స్తుతి స్తోత్రములయ్యా. ఈ ఉదయకాలం ఈ రీతిలో మీ కృపాసను సమీపించి నా తరపున, మా తరపున, మా ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు చెల్లించే భాగ్యము నాకును మాకును మీరు అనుగ్రహించినందుకు వందనాలయ్యా. ఈ స్తుతులన్నీ నీ పాద సన్నిధిలో మేము పెట్టి ఉన్నాము స్వామి. ఈ స్తుతులను పరిశుద్ధపరచండి. దైవమా, ఎవరి ఎదుట ఏ కలవరాలు ఉన్నా, ఏ కట్ల చేత ఈ పీడింపబడుతూ ఉన్నా, అది ఏ ఆటంకాలే ఎదురుగా ఉన్నా సరే వారి స్థితిగతులన్నీ మార్చండి అయ్యా. స్తుతి మా స్థితిని మారుస్తుంది కదా స్వామి. నిండు మనసుతో మేము మిమ్మల్ని స్తుతిస్తూ ఉన్నామయ్యా. ఒక్కో స్థుతిని మీరు పరిశుద్ధపరచండి దైవమా. ఈ స్థుతులన్నిటినీ ఒక దోష పరిహారార్థ బలిగా ఎంచుకొనమని వేడుకుంటూ ఉన్నామయ్యా. ప్రతి శాపము కొట్టివేయబడాలి, ప్రతి తెగులు అణచివేయబడాలయ్యా. చీకటి నిర్వీర్యము కావాలి స్వామి. ఏ స్థితిగతుల్లో ఎందరూ ఉన్నా సరే మీ శక్తి కలిగిన నామములో ఒక గొప్ప విడుదల కలగజేయండి. ప్రతి కట్లు, ప్రతి బంధకాలు తెగిపోవాలయ్యా. యేసు శక్తి కలిగిన నామములో
కార్యము చేయండి. ఈ ఉదయకాలపు ఈ స్తుతులన్నింటినీ ఒక దుర్గముగా, ఒక ప్రాకారముగా నిలిపి ఉంచమని, ఘనత, మహిమ, ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు శక్తి కలిగిన నామమున ప్రార్థన చేసి వేడుచూ ఉన్నాము పరమ తండ్రి. ఆమేన్. మన ప్రభువైన యేసుక్రీస్తు వారి పరిశుద్ధమైన నామాన్ని బట్టి ఈ ఉదయకాలం దేవుని మాటలు ఆలకిస్తున్న ప్రియ దేవుని బిడ్డలైన మీ అందరికీ ప్రభు పేరిట నిండు వందనాలు, శుభాలు తెలియజేస్తూ ఉన్నాం. కొద్ది నిమిషాలు దేవుని మాటలు ఆలకిద్దాం. చాలా సందర్భాలలో ఈ పెరుగుతూ ఉన్న ధరలకి ఎలా బిడ్డల్ని పోషించాలి, ఎలా కుటుంబాన్ని నడిపించాలి అనే కలవరం అయితే ప్రతి ఒక్క ఈ మధ్యతరగతి కుటుంబాలలో ఉంటూనే ఉంటుంది. ఎలాగా ఈ కాస్ట్లీ అన్నీ రేట్ అయిపోయాయి, ఎలాగండి చాలా కష్టం మా బిడ్డను ఎలా పోషించుకోవాలి అనే మాటలు మనము వింటూ ఉంటాం. చాలా బాధాకరమైన పరిస్థితి లాగా అనిపిస్తుంది. అయితే దేవుని వాగ్దానం ఏమైందో తెలుసా ప్రియ దేవుని బిడ్డ? నీతో దేవుడు మాట్లాడుతూ ఉన్నాడు. ఏ కొదువుతో ఉన్నావో నువ్వు, బిడ్డల కొరకు ఏ కలవర పడతా ఉన్నావు, ఏ పరిస్థితిలో నేను ఉన్నా సరే దేవుని మాటను చేత పట్టుకుందాం. ఏంటో తెలుసా? కీర్తనల పుస్తకం 34వ అధ్యాయం 10వ వచనంలో, సింహపు పిల్లలు లేమి గలవై ఆకలి కొనినను యెహోవాను ఆశ్రయించు వారికి ఏ మేలు కొదువై ఉండదు. దేవునికే మహిమ కలుగును గాక. హల్లెలూయా. సింహపు పిల్లలైనా, సింహం అంటే ఎవరికి? అడవికి రారాజు కదా. దాని పిల్లలైనా లేమి గలవై ఆకలి కొని ఉంటాయేమో, తక్కువ అవుతుందేమో ఏదైనా కానీ, యెహోవాను ఆశ్రయించే వారికట ఏ మేలు కొదువై ఉండదు. ప్రతి మేలు ఆయన సమకూరుస్తాడు. ఎందుకంటే మనం ఆశ్రయించింది నిత్యాశ్రయ దుర్గమైన యేసయ్యను. ఆయన ఆశ్రయ దుర్గము అంటే సర్వ సంపదల కలిగిన దేవుణ్ణి మనం ఆశ్రయించి ఉన్నాం. కొదువ అనే మాట ఈ ఉదయకాలం దేవుడు వాగ్దానం చేస్తూ ఉన్నాడు. కొదువ అనే మాటను కొట్టివేస్తూ ఉన్నాడు ఈ కుటుంబంలో నుంచి. ఆమేన్. అలాగే దేవుడు చేసేటట్లుగా యెహోవాను మనం ఆశ్రయిద్దాం. ఎక్కడెక్కడికో లోకంలో పలు రకాల ఆశ్రయాలు ఉంటాయి. అవి సొర చెట్టు నీడలాగా ఎండిపోతాయండి. ఎప్పటికీ మారని దేవుడు, మార్పు లేని దేవుడు నేను ప్రకటిస్తున్నాను. నజరేయుడైన యేసు, ఆయన ఆశ్రయించి చూడు. ఎప్పుడు కూడా కొదువ అనే మాట ఇంట్లో ఉండదు. గిన్నె నిండి పొంగి పొర్లే అనుభవంలోనే ఉంచుతాడు ఆయన ఆరాధించే బిడ్డలు. ఆయన శ్రీమంతుడైన దేవుడు. విశ్వసించండి, విశ్వాసంతో ప్రభు తట్టు తిరిగి, అయ్యా నా బిడ్డల్ని, నా కుటుంబాన్ని పోషించే దేవుడు అని నిజమేనండి. కరోనా ఆ సంవత్సరాలలో కుటుంబాలు ఎలా పోషించబడ్డాయి అంటే ఖచ్చితంగా దేవుడు పోషించబడ్డానమ్మా. ఈరోజు నీవు సజీవులుగా ఉన్నావు, నీ కుటుంబం క్షేమంగా ఉంది కదా. దేవునికి మహిమ కలుగునుగాక. ఆయన మీద విశ్వాసం ఉంచడం, కలవరాలన్నీ కొట్టివేసే దేవుని వైపు తిరిగాయా, నా ఆశ్రయ దుర్గము నీవేనయ్యా, నేను నిన్ను ఆశ్రయించాను, నా బిడ్డలను పోషించే దేవుడు నీవు, నీకు అప్పగించుకుంటున్నా అని దేవుని వేడుకుందామా, ఆయన వైపు తిరుగుదాం. ప్రేమగల తండ్రి, ప్రభువానికి స్తోత్రమై, గొప్ప దేవుడు స్వామి తండ్రి, మమ్మల్ని పోషించే దేవుడు నీవు. సమృద్ధిగా ఏ కొదువ అనే మాట కుటుంబాలలో వినబడకూడదయ్యా, మీకు అప్పగించుకుంటూ ఉన్నారు స్వామి. ఈ కాలంలో ప్రార్థనలో ఏకీభవిస్తూ ఉన్నాం. మా ప్రియబిడ్డల కొరకు ప్రార్థిస్తూ ఉన్నాం తండ్రి. ఎందరెందరు కుటుంబాలలో ఏది కొదువుగా ఉందో, ఆరోగ్యం అయ్యా, ఆర్థికంగా తండ్రి, కుటుంబంలో సమాధానం, ఏదో కొదువ ఉందయ్యా కుటుంబాలలో. అయ్యా నేను దర్శించిన విధానం బట్టి వందనాలు. ఏ కొదువ ఉండదు అని మాట ఇస్తూ ఉన్నావు తండ్రి. నిన్ను ఆశ్రయించిన నీ బిడ్డల జీవితాల్లో ఇటు కార్యములు జరిగిస్తూ ఉన్నందుకు వందనాలయ్యా. పేరు పేరున మా ప్రాణప్రియులందరిని బట్టి ప్రార్థిస్తూ ఉన్నాం. ఈ వాగ్దానము ప్రతి ఒక్కరి జీవితాలలో మీరు నెరవేర్చండి దైవమా. పేరు పేరున మా ప్రియులందరిని బట్టి ప్రార్థిస్తూ ఉన్నాం. మరొక్కసారి వారి ప్రతి జీవనాలను ఆశీర్వదించండి. వారి చేతి పని, ఉద్యోగం, వ్యాపార, వ్యవసాయాలు తండ్రి దీవించబడాలయ్యా. కుటుంబాలలో తండ్రి ఏ అపవాదికి అవకాశం ఇవ్వకండి అనుబడి చేయడానికి. సమస్తం మీ స్వాధీనంలో ఉంచుకోండి అయ్యా. కృప కలిగిన కంచి వేసి కాపాడమని ప్రార్థిస్తూ ఉన్నాం. ఎదిగిన బిడ్డల వివాహాల కొరకు ప్రార్థిస్తూ ఉన్నాం. గర్భఫలాల కొరకు ప్రార్థిస్తూ ఉన్నాం. బిడ్డల చదువుల కొరకు ప్రార్థిస్తూ ఉన్నాం. మీ జ్ఞాపకాల్లో ఉంచుకోనండి అయ్యా.
తండ్రి, ఎందరెందరో బలహీనులయ్యా రోగులుగా ఉన్నారు, వైద్యులు వైద్యం చేస్తూ ఉన్నారు. పరమ వైద్యుడా, మీ వైద్యాన్ని అందించండి, మీ మాటను పంపండి స్వామి. స్వస్థపరచు దేవుడని నేను అన్నావు తండ్రి. యెహోవా, మీ హస్తాన్ని చాపండి, స్వస్థపరచండి. స్వస్థత శీఘ్రముగా కలుగులుగాక యేసు నామములను ప్రకటిస్తూ ఉన్నాం. ఏ కుటుంబం ఏ కట్టచి పేరబడుతూ ఉన్నా సరే, యేసు శక్తి కలిగిన నామంలో గొప్ప విడుదల కలుగులుగాక అని ప్రకటిస్తూ ఉన్నామయ్యా. తండ్రి, ఇళ్ల నిర్మాణం చేసుకుంటున్న బిడ్డలను జ్ఞాపకం చేసుకోనండి. సొంత స్థలము, సొంత గృహాలు లేని వారు ఎందరో ఉన్నారయ్యా. దయతో జ్ఞాపకం చేసుకోనండి. బాలింతరాళ్ళు, చంటి బిడ్డల కొరకు ప్రత్యేకంగా ఒక్కసారి ప్రార్థిస్తూ ఉన్నాం. మీ కృపాహస్తాన్ని తోడుగా ఉంచండి. ఎందరెందరూ ప్రార్థన కోరుకుంటూ ఉన్నారో వారి అక్కర్లు ఏమైనా సరే మీ మహదైశ్వర్యంలో తీర్చమని వేడుకుంటూ ఉన్నామయ్యా. ఈ పరిచర్య కొరకు ఎందరెందరో బిడ్డలు వారి హృదయపూర్వకమైన సమర్పణని సన్నిధిలో చెల్లిస్తూ ఉన్నారయ్యా. సమస్తము చూచుచున్న దేవుడవు, మీ నామం పేరిట ఎన్నడూ చెన్నైనా ఇచ్చినా మర్చిపోవడానికి న్యాయసులు కాదయ్యా. తండ్రి, నీవు తండ్రి న్యాయవంతుడవు తండ్రి. వారికి తగిన ప్రతిఫలం మీరు అనుగ్రహించండి, మీ జ్ఞాపకాలలో ఉంచుకొనమని వేడుకుంటూ ఉన్నామయ్యా. తండ్రి, మీరు మాకు నమ్మి అనుగ్రహించి ఇచ్చిన ఈ మహిమ కలిగిన పరిచర్యలు నమ్మకంగా మా చివరి శ్వాస వరకు ఇందులో కొనసాగే కృపను దయచేయండి. ఈ దిన ప్రయాణంలో ఎందరూ తండ్రి ఏ శుభకార్యాలు చేసుకుంటూ ఉన్నా వాటిని ఆశీర్వాదకరంగా మలచండి. చేస్తూ ఉన్న ప్రతి ప్రయాణాలకు క్షేమాన్ని దయచేయమని వేడుకుంటూ ఉన్నామయ్యా. ఈ ఉదయకాలపు ఈ ప్రార్థనను ఒక ప్రాకారముగా, ఒక కంచిగా నెట్టు ఉంచండి. ఏ ఒక్కరూ ఏ కీడులో పడకూడదయ్యా. ఎవరికి కూడా తండ్రి నాయన ఏ చేదు అనుభవాలు ఎదురు కాకుండా మీ స్వాధీనంలో ఉంచుకుని నడిపించమని మీకు అప్పగించుకుంటూ ఉన్నాను స్వామి. సంపూర్ణమైన రక్షణ ప్రతి ఒక్కరి ఆత్మలకు మీరు అనుగ్రహించండి. ఘనత, మహిమ, ప్రభావములు మీరు మాత్రమే పొందుగలమని యేసు పరిశుద్ధ నామమున ప్రార్థన చేసి వేడుచున్నాము పరమ తండ్రి. ఆమేన్.